네, 안녕하세요. 하이당 네이버 지식인 신경과 상담의 한진규입니다. 수면 중에 렘 수면에서 기억력과 감정 조절이 이루어지므로 수면에 문제가 생기면은 집중력이나 이해력에 영향을 줄 수도 있고 영향을 받을 수밖에 없습니다. 즉, 수면에 너무 인색하게 되면 렘 수면의 기능이 떨어지기 때문에 기획, 문제 해결, 학습, 집중, 기억, 경계 능력 모두 영향을 받을 수밖에 없습니다. 즉, 기억력과 집중력은 수면과는 뗄 수밖에 없는 밀접한 관련이 있다고 말할 수 있게 되겠죠. 또한 우울증이나 불안증이 수면장애와 더불어서 한동안 지속된다면 본인의 수면장애에 의한 2차적인 우울증과 불안증이 아닐까도 반드시 생각을 해봐야 될 것 같습니다. 정확한 진단을 원하면 수면 전문센터를 방문하셔서 일단은 수면 다운 검사 및 여러 가지 검사를 받으시면 정확한 진단과 치료가 가능합니다. 답변에 도움이 되셨길 바랍니다. 감사합니다.